아픔이 좀 더 작아지고 의미 없는 만남을 하다가 어느 날 그대가 흘린 눈물 왠지 나와 같다 느껴서 이렇게 그대를 지키는가 봐요. 행복하고 싶었던 그대를 몰랐던 누군가를 또 알아가면서 분명 행복할 걸 알겠지만 어쩌면 흘러가는 흔한 인연이란 것일지 모르지만 오늘도 다시 사랑해요. 사랑 언제나 이번이 마지막이라면 처음인 듯 찾아오니까 어느 날 그대가 숨긴 눈물 왠지 나와 같다 느껴서 이렇게 그대를 지키는가 봐요. 행복하고 싶었던 그대를 몰랐던 누군가를 또 알아가는 게 혹시 두렵기도 하겠지만 내가 그대를 만났다는 건 어쩌면 흘러가는 흔한 인연이란 것일지 모르지만 내가 그대를 만났다는 건 사랑 언제나 이번이 마지막이라면 여러분 뭐 세상 사는 거 사람 다 이런 거 아닙니까? 여러분들 다 한 번씩 해보셨을 이 사람 여기서 정말 크게 한번 불러주십시오. 여러분들의 사랑 여러분들이 가져가십시오. 아마다
땀이 많이 나는데 혹시 보여? 나 입고 와야 되니? 지금 노래 부르다가 문득 생각난 거야. 갑자기 그 우울해진 거 봤지? 노래 부르다가 문득 생각이 난 거야. 가만있어 봐봐. 팔을 이렇게 했는데 야 이거 문득 야 이거 다 비칠 수도 있는데 괜찮을까? 다시 입을까? 아 괜찮아 이거. 아 참. 야 안 되겠다. 저 이거 예의가 있지. 괜찮아. 땀 흘리는 것처럼 보여야지. 열심히 하는 것처럼 보이지. 이거 닦으려고 그래. 괜찮지? 내가 있기로는 천안 지역에 우리 노래 잘 부르는 사람들이 많다라는 얘기를 들었어. 그냥 뭐 창정이 형 정도는 아니겠지만 뭐 누가 그러는데 친구들이 뭐 나가서 가수 한번 해볼 생각 없냐고 많이 덤덤이고 그러는데 여기서 한번 좀 이렇게 실력 한번 보여줄 사람 있나? 내가 딱 봐서 실력이 어느 정도 될 것 같다. 이건 뭐 아까 내가 얘기했던 거 있잖아. 이거 열정이 대단해. 이 정도 열정이면 아주 박력 있어. 딱 느낌 딱 오면은 바로 우리 회사에 전속 계약 맺고 가수 하는 거야 합니다. 진짜로 진짜로 노래를 잘 한다고? 저기 굿즈 들고 있는 어린 친구 좀 갖다 줘. 저 정중간 저 지금 글로 가면 어떡하는 거야? 아니 그 뒤로 가면 안 되고. 아니 그거를 그렇게 할 거 없이 그냥 여기다 이렇게 줘서 건너 하면 금방 갈 거니까 네가 자꾸 그래갖고 거기서 거기 가나 여기서 거기 가나. 자 우리 어린 친구 나이가 있네. 네, 천안에서 노래 좀 부르는 우리 네네. 노래 이 많은 사람들 앞에서 나 노래 좀 부를 줄 아는데 노래 좀 할 줄 아는데 여러분들 되게 한번 들려주고 싶어요라고 지금 아주 정말 오른손을 번쩍 들었어요. 천안의 노래 실력 어느 정도 되는지 우리가 서로 아직까지는 통성명하지 말자고 서로 되게 어색해질 수가 있으니까 노래 듣고 나서 서로 뭘 하는 거로. 자, 어떤 노래? 내가 저지른 사랑. 내가 저지른 사람 뒷부분이 완전히 높은데. 네가 왜 내 맘을 위로해. 너를 저지고 지우고 처음 만난 그때가 그리워질 사랑.
여기서 이 많은 사람들 앞에서 저 정도 부르는 거면 진짜 이 같이 노래방 같은 데 가고 그러면은 그 옆방에서 막 음료수고 뭐고 다 서비스 줄 정도로 정말 잘하는 거야. 너 실례하지만 몇 살이니? 34살입니다. 34? 그렇게 동안인데? 야 진짜 동안이다. 얼굴 나랑 비슷한데 34이래. 대박 사건. 너 별명 임창정이지? 저 김창정. 그치? 노래 잘하고 나랑 눈매가 되게 비슷하게 생긴 것 같은데? 아 그렇죠. 그치? 네. 이름이 몇 살이야? 아니 이름이 뭐야? 김창식입니다. 창식이? 진짜? 김창식? 아니 근데 지금 하는 일이 뭐야? 그 서비스업 아, 장사하고 그래. 있습니다. 아 그래 나도 장사하고 있어요 그래서 와 노래 진짜 잘한다. 음역대가 나랑 비슷한 것 같은데 왜 가수를 안 했어? 어렸을 때 그러니까 이런 거를 어떻게 해야 되는지 몰랐어요. 아 그랬어. 그래서 그것만 알았어도 한번 도전해보고. 그러니까 이제 앞으로 아주 쉽게 그 문턱을 넘어갈 수 있는 그 문을 일사이에서 해줄 거야. 정말 그러셨습니다. 우리 엔터테인먼트가 모든 걸 아주 몸만 맡기면 정말 알아서 해줄 수 있는 그런 시스템을 만들어놨어. 이런 거 SNS 지금 찍어서 SNS 올리라고. 자, 우리 창식이 수고했어. 감사합니다. 고마워. 여자 중에 나 창식이보다 노래 잘하는 자신 있어. 여자 중에. 저요. 저쪽 2층에 2층에 마이크 좀 던져줘봐. 저기 마이크 어떻게 전해줄래? 한번 줘봐. 어떻게 되나 보게. 보통 보면은 어떤 친구들이 노래를 잘하냐면 저요 하는 친구들은 반타작뿐이 못해요. 근데 여기야 하는 애는 80% 이상이 진짜 잘한다요. 근데 지금 저기서 여기요가 나온 거야. 여기야 이렇게 나온 거야. 자 누구? 마이크 잡았으면 일어나와요. 아니 포스가 벌써 포스가 일단 여기 이마에 나 노래 잘해라고 써져 있어. 입 가리지 말고 얼굴 보고 싶으니까. 통성명은 좀 이따가 하기로 하고. 자 어떤 노래? 소주 한 잔을 하려면 여자 키로 해야 되니까 반말하지 말고 안 돼. 그럼 형한테 반말할 거야? 자, 이게 지금 맨 마지막에 전조돼갖고 여자 키로 완전 높게 해줘. 원래 키에서 두 개만 높여갖고 맨 마지막 풀어주면 아마 비슷할 거야. 죽어봐라. 전지남이 이거야. 여보세요. 다시 하자. 다시 안 했던 것처럼 하고 다시 하자. 저분 노래 좀 하실 것 같네요. 소주 한 잔 하신다고요? 자, 여보세요 나야 정말 미안해 이기적인 그때의 나에게 그 부분 할게요. 반 키만 더 높여줘. 여보세요 나야 정말
나보다 잘할 것 같은 느낌이 확 들더라고. 나 가수인데. 그래도 반기 더 높였더니 내가 생각한 대로 됐어. 미안해. 너 하나 희생해갖고 내가 잘 되는 거라면 얼마든지 할 수 있어 나는. 어디 사는 누구예요? 아니 본인. 목천에 살고 있는 최유림입니다. 아 목천에서 왔어요? 네. 유림 몇 살? 미안해. 19살이. 어? 19살. 야, 노래 하나만 더 해보자. 내가 이거 음역대 키 갖고 장난 안 칠 테니까 노래 하나만 더 해봐. 뭐 있지? 노래방 책 안 갖고 다녀? 내가 얘기해놓고 빵 터졌어 지금. 아니 저 정도면 노래방 책 갖고 다녀야 되는 거 아니야? 그래 핸드폰으로 그 가사 보고 해봐. 아무거나 해봐. 또다시 사랑. 또다시 사랑. 또다시 사랑 키에 맞춰서 한번 해보겠어. 내가 그래 하는 거 거기 볼게요. 둘, 셋. 내가 그대를 만났다는 건 어쩌면 흘러가는 흔한 인연이란 것일지 모르지만 오늘도 다시 사랑해요. 사랑 언제나 이번이 마지막이라면 처음인 듯 찾아오니까. 그래서 특별한데 건망증 요즘에 이름이 뭐라고? 최유림이요. 유림아. 네. 유림아. 네. 누가 옆에서 가수 해보라고 그러지 않아? 뭐 끼는 별로 없어 보인다. 야. 근데 소리가 잘만 다듬으면 정말 좋은 가수가 될 수 있는 그런 제목인 것 같아요. 나중에 저 친구를 TV에서 볼 수 있다면 다 내 덕인 줄 알아요. 네, 큰 박수 부탁드릴게요. 잘한다. 자, 또 이제 저기 큰 소리로 아까 일로 나올라다 실패한 친구인데, 자, 지금 이 친구 저기 우리 창신이가 미안해. 유림이하고 노래 살만하게 잘했던 거 알지? 지금 여기서 이 상황에서 내가 자야! 내가 아까 그랬지? 저요는 거의 반타작일 확률이 예요가 잘한다고. 쟤는 지금 저요를 계속 아까부터 했어. 근데 나는 왠지 제가 잘할 것 같아. 사진 한 번만 찍게 해주십시오. 그 노래 잘하면 노래를 한번 해보자. 얼마나 자신이 있길래 우리 저 친구들보다 더 잘한다는 얘기니까 우리가 보자고. 자, 어떤 노래? 나는 놈이랑 나란 놈이란. 다른 놈이랑 다들 힘든 노래를 부른다. 그날은 그대 모습이 오! 떠나려는 말을 하였던 것 같아. 초라한 나의 어깨에 작은 나를 묻었었나 봐. 보고 싶어 일어설 수도 없어.
영수 나이 몇십 살이야? 아니 몇 살이야? 저 오늘 21살입니다. 21살? 야, 너 진짜 10대 같아 보인다. 영수. 야, 영수야, 너 노래 진짜 하나만 더 해볼래? 오랜만이에요. 오랜만이야? 오, 잘하네. 좀 더 느끼면서. 잡을 걸 그래. 붙잡을 걸 그랬나봐. 그 부분. 둘, 셋. 붙잡을 걸 그랬나봐 내가 더 사랑한다 말할걸 좀 더 느끼면서. 가진 게 너무 없어질 게 너무 없어 바보 같지만 미안해 나 다시 널 보낼게 야, 너 나와. 저 사진 만들었어. 오케이. 자. 하나, 둘, 셋. 영수야. 영수야, 꿈이 뭐야? 저 엉망입니다. 들어가. 너나 자꾸 우는 거냐 지금? 실망이다 진짜 너. 야 꿈이 뭐냐? 예, 될 수 있으면 가수 하고 싶습니다. 그래야 뭔가 이렇게 그래 형한테 한번 놀러 와. 예 감사합니다. 뭐 이렇게 돼야지. 여기서 뭐 스토리가 되고 공모야? 실망이다 너 진짜. 아니 나이도 아직 어리고 아니 진짜 노래 너무 잘하네. 자 우리 세 분에게 지금 여기 살벌했어 지금. 자한 번만 더 볼게요. 마이크 갖다 주세요. 지금 저 자신감은 보통 자신감이 아닌 거예요. 지금 이 세 분 뒤에 이제 노래를 부른다는 거는 천안을 떠나겠다는 얘기야 이제. 천안을 떠나거나 천안의 스타가 되거나. 저 천안 사람 아닙니다. 이제 나가면 뭐 몰라볼 사람들이라 상관없다. 오늘 보고 손절입니다. 인생 막 갖다 들이대는데 뭐 왜? 어떤 노래? 날 닮은 너 하겠습니다. 날달면 오케이. 할 사람 너의 미래를 지킬 수 있게 나 이렇게 부딪힌대도 너의 손을 놓지 않을 거야. 떨리지? 떨리지? 예. 떨리지? 예. 원래 이거보다 더 잘하지? 예. 저 사진 한 번만 찍어주면 안 돼요? 어떻게 할까? 자, 찍어준다 함성. 그거만 들을게요. 거기 있어. 올라오지 마. 줘. 사진 내가 올라. 줘. 하나, 둘, 셋. 자, 찍었어. 잠깐만, 보여줄게. 야, 형이 사진 잘 찍지 않냐? 야, 즐기지? 그래. 고마워. 자, 들어가.
하나, 둘, 셋. 오케이. 아니 근데 템포가 뭐 노래도 잘하지만 템포가 참 돈 잘 버는 템포야 제가. 자 우리 네 분한테 큰 박수 부탁드릴게요. 다시 가수로. 사랑한다만 기다리란 말 그 눈물로 대신해놔요.
지고 산 넘어 세상은 하나도 한 게 없어 삼켰었던 내 슬픔이 잘 터져왔어 내가 살고 싶던 삶이란 이게 아닌걸 나도 분명히 나를 잘 몰랐기에 우리의 인연은 엇갈리게 됐나봐 이 세상에서 나에게 원하지 않는 건 함께 있고 싶은 사람과 함께 있는 것 하지만 난 사랑했잖아 살아있었던 거야 네 곁에서 함께 했던 날 동안 그걸로 됐어 나를 완전히 태울 수 있었나 전부를 내 가슴이 참아올게 잊어도 내가 위해서란다 너랑 그래도 안 되면 기다릴게 그때까지 온몸에 품어도 바람은 흘러가고 난 세워 지켜도 시들겠지만 하늘 아래 네가 있어는 않는 것만 널 향한 나의 시작만 기다릴게 그때 또다시